係啊係啊，我各位聽眾歡迎落來賓咧，我今日這節目這禮拜咧，我嘅哎呀，淡仔袂記放嘅咧，這個豆腐橋我係咧中毒的歌。哎呀，等我去揣看，可能 maybe 揣著一半的時間，加予人聽。啊，你咱這個禮拜我有遮濟特別嘉賓，所以特別誠細緻，我人啊特別報告，咱直接欲講話是咧特別叫舉手起來叫你名，先來共講啊，成個到底中毒的是讀冊時款。我遮濟特別嘉賓，甲了大埔，因為嗰是大中毒的畢業。所以咱特別特地看，我看看伊名看者先。啊老鳥講起，上個是有一個老鳥爾，像你個咱毋捌來過，上個是。等我看看著，像你個了毋捌來過，敢若阿伯 from 頂一禮拜，咱講著讀的阿伯是中毒了。頭頭針，頭頭針，若是你欲拍字來講，你 mute 你麥，其實抑閣拍字，無我聽著咯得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 咯，嗯。我成個係咪先生啊？咩啦？頭頭針咧就頭頭頭針寄咗一個啊，這個 list of 個先生畫面好吧？然後啊，當今呢，我欲揣看這個豆，頂隻豆腐有寫，這咱誠濟啦吼，到底 YouTube 會欲揣著誠濟個中毒的歌嚇，毋是？攏捌聽過哦？有有有濟，有。 OK，等我揣看，中因為中哎呀死，佢講出來中毒 rap 嚇。等我等我放我放幾條看你聽下。我有。各位老師，各位同學，起立唱校歌。 Yeah，唱校歌 my ass man, my ass. Yeah, my My ass ass. too. Fundamental Productions presents Schizo and Wormy. Chongling Hokkien Rap Anthem. This is our first try, yo. Here we go. 中玲中玲，阿官阿明阿杜阿狗阿甘阿英。 OK，咱就是欲傾聽你入邊咧叫中玲嘅，啊咩事？去 YouTube 會揣著。去哎呀 YouTube ，John 啊 John，喂，啊我是老闆，啊，啊這條歌是我的朋友唱的，在這裡。幾年的是啊，事？這不是朋友歌。幾年啊？這是阮空四年畢業 graduation 的graduate 的哈畢業的 student 唱的，我朋友的嘛。攏囡仔批。OK，兩個兩個兩個有特別個有這個啊，這豆腐，這毋是豆腐的，豆腐的是別條。豆腐的是佗一條？等我揣下。閣另外一個就，我這像，欸無這像的。啊，豆腐的是毋知我揣那是揣著我閣放你聽過無像。了後等下，咱欲講起介紹阮特別嘉賓先，因為咱這是淡仔小淡仔彼個爸爸講咧，爸爸講咱若是啊，你無，咱邊咧福建較欲開隻工啊，因為一個咱一個實招個啦。OK，今日咱開工工一叻，予我得國嘢掉。OK，咱老蔣嘛是阿伯用手咯，點的咩？阿伯，哎呀媽，阿伯咯，那個淡仔出聲咧，老伯咯，歡迎老伯。 Hello，大家好，我是老闆。你是老伯，你是2004年畢業 SBM 中讀了。對。你按怎揣著邊個福建？朋友介紹。是毋是中讀的朋友介紹？啊，中讀的朋友咯。了，你是幾年幾年前聽著咧？當聽邊個福建聽偌久啊？若久啊，06年起就聽咯。哦，等於這你是啊個第一年很就聽啦，我實一年。啊，差唔多，差唔多。我聽誠久本啊，你你是聽眾來講算老鳥啦嚇，嘉賓來講是新鳥啦吼。對對對。了，閣閣有我欲 credit 就我欲講予你爸爸呢是啊 suggest 我講啊做做中毒的話題的的嘉賓咯，爸爸歡迎。 Hello，大家好。我你幾年？聽誠久了咯。你聽誠久啊？我90年以前的，80幾年按款的事的。我聽兩年幾三年了咯。聽兩年幾三年啊？你講明你九你是幾年畢業 SBM？啊，before 90的。 before 90幾？80幾啊？啊，80幾个。咱咱 uncle 無？ uncle，哎喲！前輩前輩啊！你80幾？80年頭還是80年中還是年尾？尾尾尾。哦，所以你差唔多共我你差唔多共我上咩歲啦？我92年的嘛，無講清差誠濟啦。你毋是可能1970年畢業中讀？你個無啦無啦，你是你你毋是 uncle 啦，你阿哥呢？聽誠久啊，聽。你聽邊個福建誠久，你按怎會揣著呢？你是到底？啊，我是朋友共我講的哦，我啊，我常常頂久時猶未 podcast 的時，就是聽了就要家己 office 聽，然後聽了家己笑，然後人相看我就笑人。你你是啥物啥物？你啥物意思？猶未 podcast 是啥物意思？攏袂曉下去 iPod 裡聽的時啊，就是聽 online 的時啊。哦，彼是幾年？彼是2000，你知 before iTunes support podcast 時吼，我就 start 了嘛，我是2000，欸，我袂記啦。Anyway，so 啊，so 你聽誠久本了啦，了你是佇檳城因為聽起，還是佇你蹛美國啊？啊，蹛美國啊，蹛美國，所以蹛聽誠久啊，佇 office 聽咯。啊，做工時做工時聽。你你做工的位的公司無別个檳城人咩？有有，但我介紹予樣樣毋知有聽哦。無聽，我記得你講我聽 email，我 email 就佇做工。其實另外一個檳城人是裝嘟的人來阮啊。哈，另個是啊。嗯，是咯，我介紹介紹，問下。啊，介紹教我介紹他拍廣告啫。我啲我厝的人敢若有聽，我的某攏有聽。哦，你某無聽，但你某有聽著很屌。我佇邊仔睏過，無聽。係咯，Olive，爸爸會說。啊，就是咯。其實我麻煩我喎，麻煩。攏等者啊，攏甲我等者啊，攏甲我等者啊，攏甲我等者。咪啊咪，我等啲錄音喎。啊，記咩記咩記。啊，我咧看若是你無看我甲拍你啊。啊，OK。我當然講啲咩話題啊，咩啊撞嘟。係咪撞嘟？撞嘟的故事。嗯。哎呀！我覺得這個咧撞嘟的學生，覺得真老實是覺得一百千個，覺得講無相年無相年。我啦，我 send email 你看，你聽看到。啊？啲無你家己啊？啊，未無啦，伊入 S 咯。啊！拜拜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 ，莫講莫講，當我啲當現條條落掉，伊莫講。OK。哈哈，OK，啊，拜拜。嗯，拜拜。拜。 OK，我媽。OK，差不多你聽到，但我攏無聽到嚇。我甲我媽講未？裝對啦，聲啊！無啦，你 mute 去啊。嗯，OK OK OK，直頭我媽個甲我講啊，我真係最醉啊，咪甲我講物件，我講欸，拜拜拜講，當然落掉音。OK，so so 拜拜拜拜，你嫂佇邊仔睏的啦。了你某就是本是唐人啊，繼續聽檳城人。就是伊名 Olive 佮名爸爸咯。哦，伊名干那。伊名干那，干那睏的啊，干那嫂睏啊未？干那嫂未車，攏。干那嫂吐伊吐伊，哎呦死死字淡薄仔吐伊。伊聽著伊伊伊別日啊，過幾禮拜時聽著人一個放彼時就歹勢啊。這笑甲腹腹老頭殼。嗯嗯，你你見厝人咧，你你你到底啊，你甲了厝的人到底美國咩？還是有人到底檳城個？啊，較濟蹛美國的啦。哦，較濟蹛美國。呀。你甲了甲了當真聽，甲了當真檳，你厝人若是到底檳城來，甲了都不聽檳城福建，毋是甲了啦。啊，是啦，這樣自家聽鬼故事咯。哦，是鬼故事，我感覺人們就是聽鬼故事的。對，彼個白雲山的嚇死人。係啦係啦係啦。OK，然後再接去講另外一個特別嘉賓呢，就是啊海松，歡迎。大家好，我是海松。嗯，你畢業啊未？啊未。所以咱個這隻 fresh 的，有這是1980幾年畢業的人啦，有這是個未畢業撞斷過的。然後我問伊看，講你猶未18歲，啊你十八歲啊？嚇？啊未個？啊未個。啊未十八歲，我講若是你爸母予你予你參咧，就會使咧，伊講爸母予參。你講予你你爸母，你爸母無聽嚇？有有聽有聽。嚇，我問你啦，你你按怎揣著檳城福建的呢？海松。嗯，我的朋友介紹我的。撞拄的朋友。對哈，佮我上班本。哦，上班的，你知你朋友按怎揣著呢？我毋知哦，應該是因為伊誠 suka 聽咧鬼的故事的，可能去 Google search 著。啊啊啊啊！所以我講聽這這檳城福建的拍廣告咧，較較這較了是一人介紹一人的。了啊，海參你的名是海參，是毋是？人成日當人食的煮的物件，叫咩？sea cucumber 海參呀？毋是毋是，彼个大海啊。哈？你哦哦哦哦呀！對啊，咪是係什麼？海參唔是燒個燒 cucumber 啊？是唔是是唔是對唔對？對對，cucumber 哈哈哈！啊，cucumber cucumber。海參人食海參人人用是煮咧，唔知食多時煮咧係發菜時咧好時啊，海參佢哋物件嘛。海參股票。啊，喲，股票我見食。好料咯！我無插咱講面，我無插咱講面話題，咁咱不是轉到轉來食啊物件。OK，咱介紹咱嘉賓先，一個另外一個嘉賓是尖山。反正我名你名。你名成個尖山咧嘛？啊，OK 啦，OK 啦。啊，就除非你欲換，我予你一擺機會。你人名毋是個咱食的咩？無無得到的，無得到的，敢若我的名夠食。阿伯袂食咯。阿伯袂食，啊那老爸本是食哦對，是咱邊咧福建的人會會爸爸會食咩？等我看。豆沙餅，豆沙餅有啊，人提過啊名，sorry，reject。豆沙包咯。閣予你另外一個，閣予你另外一個機會。OK，你免想過，然後我共你講過咧時候，你到對來你等，我去可能我去問頭頭隻咩時，我閣對來講，佮共你講，你等想者先。你共我想你時，我予你機會啫，我是叫你佔線。你是啊，頭頭隻嘛，歡迎啊，頭頭隻。啊。你幾啊？你中年畢業未？哎呀，死中斷畢業未？我老嘅，你蝕嘴。中斷畢業未？畢業啦！畢業啦！你是幾年啊？噶？97年，97年。哦，是哇。誒，講上。啊。哦，好，佮這个啊阿伯上，人這擺做一杯哦。毋知。阿伯嘛。阿伯個頭頭針，頭頭針叫我一個食長的，頭頭針咱這是你邊咧福建的呢？啊，actually 2年前的時，我有一個朋友捌介紹過。啊。然後啊，暫時無欲插潲伊咯。然後過啊最近的是，伊是 online 咯，search 到了，去 try 聽咯，聽了就按呢咯。嗯。嗯，是，這我講聽這濟人，這濟人捌聽過邊咧福建，是講伊無插嘢，無，伊無啥，欸，哈，無插潲咯，無插潲對。你是後尾聽到啊是啊，了聽到啊是見啊。欲家己去聽啦，才會見的。對對對對，我就是講我希望吼，咱有一個啥個啊電台還是還是 radio 的咧，咱閣有啥個咧 radio fusion 的那個，你都 fusion 閣有哈？馬來西亞無啊吼？無啦。無無無。特別你知啦，咱 on air，乜你幫咱講的物件，毋三毋四，佮講過了。說是地幫啊。啊啦，一規喙規喙佮咱先呢，規喙啊喂，對，那個了嘟嘟嘟，了啊，所以你聽這一年，你你你是2年前聽過了，你無插事啊？我都佮獨對來聽哈，這今年是。對，我無佮聽一個月爾。哦啊，OK，白大嫂對來啊，咱看白大嫂，你捌聽一個月呢，頭頭針。啊。哦，你捌是只新咯，你只卡開咪剛剛，你是，了白大嫂對對來啊，咱白大嫂尖線變白大嫂啊。 OK。嚇，白大嫂啊，你特別會記得啊，別打我袂記啊嚇。無我講聽我會記攏的，特別你會記啦，因為你共我想，欸，等我欲揣你，白大嫂，等我講講你，我欲看你的。你的，哎呀死！你看欲跑啊，到底 Skype 位下你當人名名名。哎呦，我 Facebook 有啊嘛，你知道？哦，我冇你你你你的這個第幾頁？你知哦？你小英？我毋知第幾頁袂記啊。我我 JB 看在房間裡。你去行，後面去行，共我講第幾頁？啊，咱行。啊，OK，OK，咱到底頭，咱就頭講起咱聽介紹過嘅，咱就特別嘉賓咧是你吼。人欲講啊，撞嘟，如果我我一人一人輪流啦嚇，撞嘟，阿伯你拍字 mute 你麥，你啊，你是，歹勢，sorry。我講聽，咱咱一人一人講啦，咱咱咱成個做啊，我講撞嘟，你頭一項物件想著是啥物物件？哎喲，你拍不到呀，這个，買得鎖不到，我聽著買得鎖，鏘鏘鏘。你欲當欲得鎖喙去啊！開清哦！欲得鎖喙去啊！毋知白去伊伊房間伊伊伊伊個咧，畢業看咧是喙去。等下我欲共共你阿摩西人講，阿摩西若是講你是阿摩西的呢，我來若是講我講著唐人字咧，我特別我特別啊，特別共共欲翻譯予人一聲啦嚇，共人講講啥物事，啥物物件。畢業刊咧就是你 graduation magazine，畢業刊。你講撞嘟你無法度，就欲講畢業刊嘛，特別人講，欸，我問人啊啊啊啊啊，這個啊海參啊，海參，如果有，yes，如果有第一，你當攏當今畢業的人啊，因為你閣當今讀掉個嘛，嗯，咩？但係你做咩起起殼殼？啊，我隨咗喂喂喂喂，這裡。 OK，你起殼殼你莫著講，曉冚你 mute 掉成聲。我海參我問你，你當今畢業的人閣有做畢業刊哦？有啊，啊有啊有啊，still 有個啦。有有。我喺巴黎我淡薄喙個咧，我當今。我當當今我去看後尾廣告啊，去廣告較久，Sedaya College 個喎。應該。 Sedaya College 個喎嚇。無清楚。等我看，攏特別靚人會知嘛？等我看看，等我變過去看，看彼大伊應該是公司較大啦。誒，後尾你會記咯，逐擺畢業開始逼人去賣廣告的哦。啊，解有人攞興嘅。攞興咯，而家叫人逼咧賣廣告。Hitachi、Elba、 Elba，我會記哦。攏看到咧，鷺港那邊看到 Elba。Hitachi，OK OK，誒，到哦到底 OK，咱到底啊，這海參啊，毋是海參，誒，這个海啊，你名咩？起起殼殼亂亂的名咩？白得索，白得索，白得索，隨條隨條隨條。你家己袂記你第幾頁咩？特別我不袂記。我幾百年無現了。欸，我講聽咪，你是人的年是杜蘭，because 啊，伊个伊个因為因為人的名曉，伊毋知去對咧死人鬼個咧，毋知欲當人生咧請應該對生嘛對，曉？應該應該 by right 是對生。伊對生來講曉，咱是對對生是對生，但是咱對生來講，咱講對筆畫來講曉，咱講啊這姓王的這兩三四畫來講嘛是較用揣咯。但是講你欲揣彼个啊揣阿毛的的名來講，alphabetize 來講嘛是較用揣。伊這對毋知去對啥物死人。啊！你你頂長山三百千萬年前人無用的彼个彼个姓啊，較歹揣。伊毋知落伊，我袂曉啦，伊的名毋知咩起起殼殼按呢。你是第幾下你？王志忠。哎呀，shit！莫講出來。哦，出名出名。不要緊我，內面有兩個，內面有兩個，所以不要緊，我毋知我就打。哎呀，咱看到我面就知。不要緊，不要緊，不要緊。哎呀，我本我本是本是出名咧啦。咁啊，破空頭，破空頭啊！來，你不欲賠我5000箍？哎，不要緊，不要緊。你你第幾遍？你你莫你莫你你你講我聽第幾遍你？吹波喎。我吹波，啊，你慢慢吹。OK，so 那我我當然一人一人輪起啦，我當老爸會講起啊嚇。我講著撞嘟咧，你是想著啥物物件先？你你莫講傷長的物件，干焦講一句爾。我講撞嘟，你想著啥物物件？撞嘟，老爸。吹女。我是知啊。OK，然後啊啊，這个呢，啊阿伯撞嘟想著咩？周正亨。然後啊，拜拜，撞嘟想著咩？拜拜，拜拜。哦，sorry，啊，我我想我想著阿興差共伊伊後尾廁所，伊個砧板。佗位？啊啊，砧板共伊阿興差，你知啥物是阿興差？阿興差是毋是講你把喙彼個喙內的的位？啊啊。後尾啊，第後尾一單的炒米粉知啊？啊是啊，是伊叫伊炒，叫人叫阿興才是哦。嗯，頂當的人啊，無當今的少年人叫人叫做喙內無。你知著學，你知學較濟類的，有攞淡淡的咧，有顯內花啊，喙內啊，人叫喙內。我本捌你共學著呢，這人是無講喙內啦，嗬，拜拜。咱無講。無無，頂久是無無無，毋捌聽過。了閣有海參呢？海參撞嘟，你想著咩？米粉物件攞雞卵。敢若毋是食，攏敢若搖落。啊，這个呢？白白得酥。啊，小的堅丁。堅丁。我們是小的，我們是堅丁。你講撞嘟，我們是小的堅丁。了啊，頭頭針呢？頭頭針。我講到撞嘟，你想著咩？望袂記冚開你麥。頭頭針。啊，sorry，三星行。我本是三星行，我頂早讀三星行嘅，我共你講，佢哋兩個講。我是大兵出身的嚇。我我本是啊。我讀不到剛剛那個，那是三星行嘅啦。啊你無了咯，聽伊啊咯。三星行無啦。聽伊啊嘛。哎呦！咁是三星行。有啊。聽咱是起 Form 6 嘛，還是？ Form 6 block 頂當是到底公益路後尾嘅嘛，係啊。啊，對，後尾後尾。聽起啊，嚟三樓而即頭頭陣講聽起啊，咱每咱每每海參嘛，知啦，海參嗰啲讀掉過，海參啊，你知唔知蝦米是三星行？唔知冇。哎呦，哎呦，我激心咯，我激心咯。我都唔知咩啊？就就人唔知，我個咧冇聽過。講你名就是你唔知蝦米物件是三星行嘅，講你名。老爸，我是老爸，我唔知三星行唔捌聽過嘅我。了。海參都唔知。海參都唔知，嗰就這個。老兩人啦，海參佮老爸唔捌聽過。三星行嘅咧，嗱，等我學人介紹，就是攏就是攏讀三星行嘅，淡仔頭頭尖曉。對。頭頭尖佮阿伯兩人曉。OK，頭頭尖講三星行啥物？到落去。嘛是規條行個啊，我到做位啊，嘛是你直直接撞零撞對。你只要你會你會食手邊直直去到後尾，後尾到近頂那邊較一排嘛是咯。哈。你知咱咱咱接條袋咧嘛？接條妹妹袋咧。哈，接條袋咧，直直行到妹妹去咯。頂當時是賣車販賣布位。販賣布啊，販賣布較一排哈。仲每時是是是我，是毋是我彼个中位有一個一個籃球的角那邊的？啊啊啊！是毋是遐邊？是毋是遐邊？我籃球角對，後尾哈對對對。我邊咧，特別是到啲，意思到啲迄個，你知迄個路廊嚇，咱咪特別過，欲去鑑定過迄個，咱的這個 science lab 有時嚇，遮手邊個 library，我毋知個大邊可能應該是有啦。遮手邊的位嚇，你這阮遮手邊嘛是有隻路廊入去咧 library 佮 science lab 位咯，左手邊較規叻就是叫做三星行咯。哦哦哦哦，OK，知影知影知影。當今當今是毋是倒去啊？就是叫我拜拜啊，拜拜嚇。你知講彼個三星行位啊，你講賣冊位啊，頂幾邊個幾班的 Form 6 內邊阮的就。我知查某，對對對，到底啊，是咯，你都欲 L 過去的位，你到底 L 過去，對對對。逐逐幾啊行過彼邊時啊，佮人行特別慢的咯，行袂快。我查某嘛了。啊，是咯，要阿毛棍會著直的。我講聽一個他淡薄學堂就是來看啊，看著查某成看著鬼的呢，才看著仙的呢。佮咱慢慢行嚇，過彼邊時。是規身捌看過查某。我講的是啊，樣查某就是，查某就是行過三星行的，就是著，嗶嗶嗶嗶，亂咧，個了，個日裡成個成個數的可能。定對的，定對的，袂變的，袂變的。少少成個數呢。了，OK，等我我到底因為這邊大嫂都吹到呢邊了未？吹到。講我聽幾頁，我去看。第100。 100頁。你是50。我你你看著我的這个讀啊，這个畢業的小英是你會記，你會記我，你想 relate 到頂頭的時候，你會知這一句哦。應該無咩影響哦。無咩影響。有有一個共同點啦，目鏡誠大咧。哈對，我頂當今我目鏡無遮大啦，頂當是目鏡。哦，你佮我的目鏡本遮大咧嚇。哈哈哈。哦，你是毋是姓？你是毋是姓林的？啊。哎呀，他咧規規啊，敢若毋是姓林的，sorry，你是多。是必須稍微慢點。你是等陣我讀啊，你是你是毋是傅金珍類的畢業的物件？傅咩？傅金的哈？傅金珍類的畢業，咪骨頭炎的哈？毋是啦。但是 Ken 你都無佇目鏡100頁。哦，sorry 10001，sorry 看毋著。為什麼？搞白啦！100。100呀，你是國光還是你？啊，對對對對對對。啊，是你啊。啊，你是到底？你是頂面一撮還是下底一撮？頂面一撮第二個。哦，我我頂面會記會記裏面淡薄，阿咪我會記講我到底有等位捌看過裏面啊，哈無咩變啊？啊，有啊有變。啊，你剪過，咱頂頭畢業的時面。啊，十幾年有未？好笑！啊，1992年畢業嘛，十幾年個無？啊，17年啊！哎呀，天公有做嗎？啊，真係這年啊，我就真驚。無無，真驚無感覺到呢這年吼，哇！等陣都未看這个感覺。欸，咱20年毋是有啊？爸爸你有20年毋是有啥物叫逐擺畢業啥物？ reunion 叫咩啊？哦啊，轉去就等於寫食一頓甲要啊啊請先生來食彼物件咯。哈，但所以咱袂使講人嘅正名，就是可能無對彼看電視面較歹勢。看到時也當感冒咯啊！我講聽，若是講人各位聽講，當然聽著。Sorry，咱若是講伊聽講聽著，當今係毋是啊？聽到我的這個 podcast 的後邊咧學見的，若是絕對啦，是中毒的先生呢，寄 email 好嘛？online@gmail.com，ongline@gmail.com。我欲看看，你講有可能哦？你講有可能講人頂到捌教過我的先生有聽邊咧學見，你講有可能哦？呢？毋知有可能哦，因但是生我係定是？特別無啦，咱毋是講人歹話，是咱講特別你欲講的畫面。嗱，because 一隻，because 一隻，這個啊，咱的啊，咱的頭頭節咪真好的，伊 compile 佢個 list of 伊個伊個這這無相無相先生名，有咧的名呢？啊，咪講的名啦，有時我較積啊，真，because 你講伊個姓來講嚇，伊有這這有咧先生是，哎，特別別緊仔煞。咱無講嘢無好物件，咱是講嘢畫面的嘛。咱我欲補我跤喙咋？我講無說對彼邊來個時候，先生共當叫個電腦說話時，我是無無了然。OK，咱就佇 list 會叫我啦。咱一句一句知的，咱講我講伊名咧是啊，攏阿個阿個知看一句，會使講人的姓，袂使講人名。OK，please。嗯，頭一個就是 Olive 爸爸的寶，我再出一句。我真是一句哦，一句啊啊，頭頭天知啦，頭頭知，這個較坎坷啦。啊，我毋知叫咩喎，我毋知有叫伊花名。攏知我講一句哦，一句知我講一句，講你名。Olive 攏是想看，伊加咩嚇？加 English 哦，等我看看。爸爸關關珊珊，加 mathematics。攏知啊！欸，這其實頭頭節目，我捌這個先生，我共伊誠連 actually。是咩？嗯。伊個有教哈？ I think 畢業啊，唔是畢業，退休啊，退休。其實伊人誠好的啦。伊人是真正好的，好甲袂當伊。人誠好的。嗯，是伊，但是伊是較 funny 淡薄。哈，伊是淡薄。伊，because 你知你知啦，伊有咧先生吼，就是按呢款的，學生本上啦，學生你款就是較無相多多學堂的，啊，就是予人予人講啦。頂當我捌予人講過，無曉，我去予你去死啊！你罵伊拄人，我幹死。錯人，anyway，啊，嗯，當然無曉就變咧福建人，覺得特別貴啊，敗我金咪菇。anyway，咱當然講到對淡仔咧是，攏知，我講伊名攏應該知啦。伊姓伊的。攏知哦，姓伊的，這伊啊，攏知哦。伊是毋是華斯頂真正真正舊的彼個車，細細頂敢若藍色的？哈哈，對對，阿頂你是攏會知，阿頂你較少年的我毋知。誠久了就叫。係咯，伊特別伊誠好的人，誠好，我就是共伊，未去共我去上 judge 的，應該是。OK，咱個接落來。伊罵人人共伊笑的。係咧，because 伊誠好來講嚇，伊伊伊誠誠誠斯文呢，一個真多啦。你你你成個伊罵你罵人是人無驚。未歹啦，伊叫人，嗯，未歹。了個有，我一看我毋知，哦油湯，攏知真主是哦油湯。知知，就就知講你名。哦油湯知啦，攏毋知。我毋知就就是哦油湯。阿伯阿伯，哎呀，隔了嘛知。夠夠咁咩？出名嘛？我煮唔出來，我可能我真你是煮唔出來。OK，OK，咱咪咱咪講上啲點啦，是講咱咱若是欲 elaborate 來講，若是 elaborate，咱別講，但是無來講，咱去去另外一個 list，because 無咱食一啊點寫搞可能。嗯。哦，油湯攏有人知啦嚇，教 mathematics form one 就是寫講。了，做咩事？做咩事？咩做？哦，教 mathematics 毋是上機咩？上機本是另外事。上機，你想上機夾夾了 mathematics 咩？記 popular popular。上機，欸，咱日我問我問一個爸爸看，爸爸你你知的上機，佮我攏知上機有可能是無相，即因為我就我知，因為我哥本是讀中讀的嘛，我哥中讀是畢業是啊幾年嚇？我過大我6歲，伊畢業86年。我講的相機是啊，啥？伊化妝時啊，係哦，妝甲水水樣，按穿甲水水樣，按是毋是？是，喏，你們是啊，無這麼是叫相機呢？就是喏，你們是，特別我講聽，你教你的曉啊啊，爸爸教你的是毋是教番仔的？啊，是啊，是。 OK，所以你的相機咧，佮伊人講的相機無相的，無相食。Because 迄個新的相機呢，新的相機是佮 mathematic 的。啊，對對對。咧，伊逐逐只穿無相的衫，逐逐只疊疊 hari pun pakai baju baru 的。個呢頭毛嘅。伊 A 伊 A 佮伊 B 佮伊個，佮成色嘅。佮咱 match 的伊伊衫，佮咱食水的。了啊，加加呢，加加細細隻面，伊食水滿啊，嗬，對，人講頭毛個泥色泥色嘅，你嘛？所以佢這隻是，佢是隻，佢這個先生咧是新新的相機，了舊的相機是頂到的頭毛色水水的哈呢，我知迄個啊另外一一開門，頂到是我閣欲講的講彼個舊的相機啦哈，老老相機，老相機，老相機是伊是教番仔嘛，所以有一道時我去 PE 的時候，伊拄好毋知教人代課啥物啊，咧伊舉著伊叫人啊，伊伊毋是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  PE，伊叫咱咱小我是小豆走的時啥嘛？叫咩哈？咱咱迄個運動會運動會的時候，要麼是特別 test 你 group 的咯，你是 rumah hijau 還是 rumah biru 那呢嚇，藍隊紅隊那呢嚇，嘛是欲 test 看看就是代表你隊去小大走的咯。你伊逐擺吼，特佇彼個人的你在從對頭前我行落來，愛踮的行大行落來，嘛是有層一層一層層的咯，嚇，我禮拜位啊。到啲禮拜的頭前，伊就叫人走咯。欸，test 逐擺我食我就無是個 sports 嘛，所以我逐擺讓學人 test 的時，我是逐擺開始走慢慢咧，所以嘛袂入咯。對，運動會免來哦。攏有哦，攏有哦，攏出去個咧，是攏小小大走拍命走快快。無氣本啊！無氣本 OK 你。欸，特別啊，我嘛無氣本。但但我是小大走，我是硬硬走，這樣叫咩啊？毋知叫咩 test round 還是袂記叫咩？所以伊逐擺講啊，因為開始教番仔嘛，所以伊逐擺講的時候，伊閣欲講一半福建話，講一半番仔話咋，所以伊逐擺講講，欸，攏 lari 個個咧 pokok ya，就使 berhenti 啊。幾好笑！伊只 casual 就這，他就攏 lari 個咧 pokok 呀，就使 berhenti，是不是真好笑？這個？哎喲，這就是老相機，老相機。有一個新的相機咯，新相機是我諗學新的人講，學人新相機我唔敢講我關係新相機，少年的相機，拄咧但係之前無上衫咯。我講伊厝開無滴的嘛。我講聽啦，講伊哦，得就是講咁啊，等陣啊啊，別別第十講未？啊，你伊伊知講咱講伊哦，伊老過時，伊知講咱看伊的。哦。伊生病。問講，我毋知，我毋知名名。其實我，其實我袂記食咩，啥物本。我很有錢，很有錢，小看人會比看。寫閃牙機吼。寫閃牙機，OK。แล้วแล้ว個แล้ว個啊，咱就未講，咱個直接未講什機啊。我來 move on 呢，next one 呢。按摩師。哇！伊叫解咯，伊叫。了會風灣的人知個了。按摩師叫古吉葫蘆的，毋是？啊！你講我你家己經啊？講我你經伊叫解咯，伊叫伊叫是，你若是你出事的時啊，伊叫你出來時，功課做毋對啊，是毋知物事啊，伊甲掟你咯，伊一邊共你講話，一邊掟你咯，我掟都誠解學車。是是一間，是是一間。啊，下晡班的。下晡班的哦。咱看到小英，咱看到小英就對這個，是不是一間按摩師？拜拜，你去看下，你你看到 Ustream 的 feed 哦。伊啥物？我毋知，我 I think 按摩師冇兩間啊。PE 啦， PE 加 PE。哦。加 PE 加物理也是。啥物啥物？PJ 啦，Pendidikan Jasmani 哦。哦。啊！I think 我毋知，我毋知知毋知。這叫你老招了，真正久了。啊啊啊！這個啊，拼的別的算啦，是講你知講伊第幾頁先生，你共我講啊。嚇！我睡著。嘿。然後啊，個有等我一個啊，E Honda。 E Honda。 E Honda 等陣我諗我叫我叫這個啊，頭頭陣解釋解釋者，E Honda 是 from Street Fighter 嘅。哦，阿 John，伊伊伊身軀嘅 size 嗎？哦，OK，啊啊，這個芳芳，唔是 better 說我講這個嘢。嗯，18。哦，是唔是？第三擺頭一個。對，第三。是啊，第三擺頭一個。對對對。我未記啊！我大看到我未記。你 John 啊，記得睇個 Ustream 你看者啦。等我 Ustream，OK OK OK，Ustream 未看到。你佢冚嘅起啊，John 啊？拍嘅起啊？哦，未被拍嘅啦，這 Ustream 無人落，這話就你記得啦嘛。看到落落路講來，看到。好想叫。阿 John。啊，淡仔頭，淡仔頭一個，淡仔頭一個啊，淡仔頭一個啊，伊的就是這個呢。你快啲。阿 John 上幾多上一個 page 哦，上幾多上上一個 page 啊？對對對。Chicken chicken chicken 對對。OK OK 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 了。等我隨看我看我，哎我舊嗰啲舊嘅相機，一定是退休啊是，所以 maybe 無到這邊啊。舊嘅相機。哎呦，對啊，嗯，個這個佮相機有關係，你聽過這個叫彭水魚？捌捌，這欸彭水彭水魚食久的，這爸爸啊。彭水有故事的就，彭水先咧，你你知逐逐個啊，啥你 between 兩個 period 啊，還有啥換課的時啊，換換先生的時啊，然後你你你班的智障 monitor 啊，就是徛到門啊，啥啊睇水樣咯，對唔對？班裡亂個半死嘛，然後看先生來了嘛，看講欸，這人點了咯，所以迄個你來等彭水來時啊，你免看的就，你你共你片講下出去味看風啊，咱就知啊。你會味著芳水味爾，你就了知啊。伊現來啊，就知來啊嚇。對對。欸，你你知你會記姓咩？袂記啊，我阿家家知講，若無肥肥啊，我爾。阿頂毋知是，阿頂我講聽，芳水魚是有兩間門咯。咱較有這 junior 佮 senior 的啦，咱會咱會先生佮咱有。哎呀，死我卡落去，你看我邊個間的這個落去？你看。逼壓起啊！OK OK，等陣啊，go go 去入去個隻啊，特別數啊，特別數你見就可以啊嘛。 Disco cat，Disco cat，我上人啊，Disco cat 個特別數上人啊。上咩？我唔知啊。 Disco cat，我特別數你不你不要講。講咩？特別數講咩？你得數解嗎？記得路，你你你安靜，你不要講，給我站起來。你是住住，你是住住來，你是頭頭仔咩？啊不不。我最靠特別數，特別數應該有到這邊嘅哈。我最靠，哎呀特別數，哎呦，我看到學歷錢咯，會記學歷錢哦。我會記。學歷錢，哦，佢攞嚟記對啲筆哦。對啲筆是我人學的，是我我看看，我去叫你你講嚟看看，小英話一邊是只上對啲筆，就無？是唔是像？是像對對 OK，咱若是別兜欲欲啊欲參加，我人變咧福建現場的，你都欲注意看，阮其實有錄音，咱家己看著特別物件，有啲物件 podcast 看袂著，敢若錄音閣看會著的。OK，OK，個等陣我閣看過哈，對對筆啥物？你講。對對筆教啊中文的吼。我毋知教咩字，袂記啊！伊實誠少教過我的。我都教，毋知 account，毋知袂記啊。了閣有啊。啊，這個我毋知，啊，上記講過啦，何立志人講咯，啊，大水牛，啊，我知，加電嘅。加電。做嘛來去到？攏個啦，攏早早就是，我無教，我無學教，我毋捌學大水牛教過，因為我毋是讀彼个工藝的嘛，你是毋是教工藝的？啊對。 Form one 的嘛，John。你暑假嘅炒林子祥教加工藝咩？林子祥獨人頭嘅嘛？林子祥啊，個加工藝。OK，我這這這幾若肯接落來，我無咪知啦嚇。啊，鴨卡喙。阿爸阿爸。阿爸，我知鴨卡喙，我毋知喎。上人的啊。鴨卡喙加食食來，加食食來，鴨卡喙食無的嘛？哦。鴨卡喙。暑假咱毋捌聽過。我毋捌這嘛，有你新一句無？我最古加加漢摩斯上一個 page 本。哦，哈哈，我知。等這得過100頁，啊，不，毋是，這是錄100頁是。18。18，OK，出。這18頁大水牛。大水牛是這間你看著？伊是頂面一逝第二个，頭一逝第二个啊？欸，毋是。是哦，頭一逝第二間。對，嗯，OK。了啊，閣有啊，何麗珍咱講過啊，咯，上記講過啊，啊，保曉，保曉是，攏一這我毋知啊，這個我毋知一這。保曉來，保曉來。哦，保曉來，OK OK。啊，伊古早教實在來，了過仔時去訓導處嘛。哦哈。啊，這我捌，我捌，我捌。啊。欸，伊都有特別特別，我毋知這豆沙餅知一句。無伊誠新，伊是往較真，往較較幾。哦，無你較來。所以會哦，往的年是較來。 OK OK，所以我毋知啊這。然後伊伊個另外一個名名叫咩？甘蔗來。甘蔗，這邊是講叫甘蔗咧？是講甘蔗茶嘛？哎喲，老該衰咯，老該衰。老衰啊！哎呀，唔知我捌你嗬，你講。有可能是變得福建的聽眾來啊，伊少年就老。差唔多啦，30幾歲咯，嗬，30幾歲嘅。哦，that means 有可能捌我的，唔是捌我啦，that means 有可能是我 supporter 來。欸，甘蔗來啊，還是還是保養來啊？email 我 online@gmail.com。OK，啊，另外一個是啊，B 零。B 零，B 零咯，咱袂使講伊伊夾被大家眼。OK，move on next。假如想，假如想噻，假如想噻。OK，這個我捌聽過，這個我捌。我捌。豬豬捌，海參捌。海海參捌。哦，閣加條過。有個有個。哦，但係我毋捌，我毋捌啊，那隻。I think 我我的教我的先生教了退休啊。做馬做馬做馬個啦，了 OK，個另外一個我毋捌聽過是 Mariah Carey。加口的。加口一個爾嘛？你知一句哦？我毋知。 Prince account 一個一個人幹的嘛？這欲是叫 Mariah Carey 我袂知。應該是伊的款啊，伊因為伊 just 個舉目鏡插去伊頭毛頂面了，maybe 伊款啊了，人予伊這款的物件。哦，欸，maybe 我知的，伊是毋是伊是毋是搭是啦，QQ 頭毛的。 QQ 頭毛。老啊，QQ 頭毛啲目鏡嚇，怪老本的老本的。哦，maybe 我知，你看。加這年你應該知。頭頭這名，我我因為有可能我有可能我共伊食好的，我共伊食連的，但我逐擺去伊厝，但我予你看看是毋是啊？啊。伊人誠好的啦。啊，伊伊是毋是結結細細隻烏烏的？哈哈哈，深深的哈。哦，我毋知名做乜來，一定當阮叫伊葡萄乾。because 我我特單啦，呐。啊，咱只咱只職業嗬，咱學先生名個了，個職業，是按呢講啲畫面。啊，是。啊，陣地幾個 page 啊？等陣我 check 看，等我 check 看。啊，哎喲，死顯未夠。我頭就搞啊切！頭我看到伊呢，頭我我我咧，我我邊度看？伊個 account 的頂頭的時，我我有去 consult 伊呢，時我毋知講欲談談彼科的時，伊伊。呢個好啊，advice 啊，OK OK，12頁12頁，頭一個頭一撮頭一個，等我看，欸，感謝，毋是感謝，啊頭頭前你看到你看到我的你講的誒 video，啊袂個，你會看到？較慢咯，行，我會看到，但啊袂夠。你先 make sure 看是毋是這間咯？我 send Skype 下你你看伊名咧。對對對對。對對，我真好嘛伊，伊真好，伊真，但我就講講啊，先生無插你好無好無畫面誒。哈對。啊，真濟好先生無畫面，特別有咧先生是較較較歹淡薄啦，攏會記啊，哎呦名名啊，哎死名名叫啥袂記去，你買嗨。咩話？我知我知。你買嗨攏會記，我就會記。我知我知。我記伊名，我記伊名。別人爸爸知哦。知知知。知啊。咦，頂古你搭過情冠弟弟是毋是阮樣？我唔有可能阮啊，較早是伊伊是毋是加加？啊，是咯是咯，有情冠弟冠冠。冠冠咧，目鏡只大粒嘛。啊，像學生人嗰啲啊。啊，對對，學生咧對。成個你叫咩人頂住講嘅啊咩羅啊咩啊，咱看你卡通的啊，不啦啊咩啊？目鏡彼啊。目鏡彼的吼，目鏡。對，目鏡彼目鏡。你伊吼，伊伊只嘅，所以逐擺伊伊行路時頭夾懸懸的。欸，伊換車時無咪看會著，而且伊 steering 較懸過伊頭。喲，頂到時伊真惡的咯。伊我真驚，我講 sejarah 時哦，伊教我 sejarah 嘛，那 sejarah 時我特別做 nota 咋，就是別寫，往時去畫地圖，咪伊逐擺就是教我畫地圖，欸，你講我畫地圖真媠。特別吼，伊伊伊的 temper 吼，伊的這個脾氣啊，真正伊寫三三百一百啦，180度伊轉啊，反正就，伊頭頭時。若是講你做物件毋對吼，欸你殺啦，根本切個地面，反正頭殼就，伊無想甲我講好好甲你講嘅就，你有一道時伊閣教番仔參 sejarah 嘛，有一道來我班時教 sejarah，伊驗著冊，伊叫番仔冊來我班就，那我的朋友吼一間啊，真𠢕哦，學生真𠢕，這毋知是規個 form 團第一名一間，伊伊就想講，伊伊就笑我一看毋是，伊行一直行，伊驗著冊來，伊就行出去咯，行出去的時，我一朋友講。耶！你拍手拍手咯，聽到你就你咪聽到，伊撞對來，什麼什麼？得啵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 阿爸！伊掠伊舉伊車啊，規本掂出個口落教會啊！講啊講講啊！後面後面自叫啊？問你，啊老爸冇老爸。老爸哈？啊，我問你，你你講嘅你你先生是毋是姓本的？我袂記啊。 Because 我冇拄嘅叫先生，唔是你看的哦，伊叫我車規個拆掉掂出去無無，I don't think 是，I don't think 上人可以別人咧。你買係應該是姓林的啦，毋是咩？啊對對對對，你買係姓林的對。第幾個八啫？你買係你毋知咩？袂記哦。喲，你買係我哋我 favorite 先生來嘅。阿 John John 講 sejarah 嗰一個番仔，你 Iskandar。哎呀，這這這這這這。哦哈。伊禮拜伊禮拜講讀多頂嘅。哦呀。啊。讀伊多頂嘅。伊未教未教嘛，係伊真爛嘛。有真爛。我你攏毋實要講，你攏實叫 Iskandar 變成幾人講嘅變人。欸有本啊！我講我攏看，若是攏 live 的人會使看 video。live 攏看著。OK，等等先。欸，等等，等等，我是住，你是叫我看，除咗你買下條。啊哈，你買下你幾日俾等我看下。你買下，伊小英，伊小英目睭本是，伊目鏡本是啥？啊啊，OK。欸，對對對，阿頂對啊。無，你買下。欸，安怎你買下有影是生本的喎？嚇掉啦！伊教過我誒。第16頁，第16頁。隻手邊會短。我一 Q，我一 Q。嗱嗱嗱嗱，攞看。快啲哦。OK。阿陣數都古仔小英來看。哎喲，古仔小英的緣投。第幾頁哈？我是哈，我我我隨著我目睭。無無，class class。哦，class 啊。你咪講我。徛邊啊，老細邊邊啊。老細叫我邊啊。你捌老師啊？捌老師白。老師白，對對對對，這句叫啊？誒 John John 啊，你講頭仔180度未啊？毋知伊做咩哦？你捌聽過一叫名 A E I O U 的哦？毋捌，毋捌。哇！彼叫按怎伊彼名 A，伊按怎彼名 A E I O U 就你撞零啊！你知咱地尾一个大考冊哦，撞拄啊！你啊，愛我房間是較考冊的哦。有考冊時是別叫先生來你的班，予你考的對毋對？你毋知一一來嘛對毋對？啊對，有一叫先生啊，嗬，伊伊予你考的時啊，伊伊順的時，伊行來行去啊，嗬。你成伊，你曉伊成囡仔伊 A E I O U 無變過來，我你知。啊！伊成行行行，方向摔安尼摔過來呢，嚇伊伊。 180度嗰呢，係哦，伊只轉過來一道就掠兩三腳人樣。哦，真厲害誒！So 你說樣樣叫 A E I O U，看 A E I O U 來是無人加叮當嘅，確實。厲害厲害。A I O U，等下個 OK，過一個，這個我這個我毋知，有個我毋知，小新的小三王，小三王講知哦。小三王是無去啊。小三，阿咪死去啊！政府受架了去啊嘛。哦，係啊，先生，先生名小三王，我毋知啊，敢若毋知，頭頭針，頭頭針應該知，頭頭針寫我。加咩？加東人的，加東人的，加 B C 的。哦哦，毋知，我可能毋知，新的啊？無新啊！我暫時就只前人予伊名喎。我來我去上課時已經知講伊叫小三王的。哦，我無咪知，我邊啊？無咪知。跟住 move on，另外一個是啊西多，夾夾乜對乜對？西多。嗯，我查某來啊！查某來，因因古早時因有佚佗人講伊係一個籃球到底伊不倒的嘛。哦，我無可能知，是毋是？我人叫我人逼咪的，等陣。我人逼咪啊！等我看看，其實做先生本屆啊。做先生職啊，嗬。我現在神聖的工作，哎呦！我是講學生就是你看特別，你成日無先生，你會有見解。啊，等陣。我看看，orang pick me。I think 是 orang pick me 啊，我叫 orang pick me，我講聽全部是叫做 orang pick me 啊。伊是毋是只假妹女使到？差唔多啦。等我看看，我知伊伊不就等下，是毋是 Sunny 哦？等我看看，是是這，你看到就是講的，淡仔使到是啊啊，這個嗬，嗯，我我。頭頭針你看發生是這間？我看袂到呀。當基本袂咩？毋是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 啊毋是啊。啊，這間我知，這間教 geography 嘛。啊，這伊名咩啊？攏叫咩？我袂記啊。我叫 orang pick me。我叫 orang pick me，你知咩事？然後 form 幾啊？Form 1 啊，form 2 嘅時候，form 2 maybe 是。哈哈。伊教伊教阮伊教阮 sejarah，啊咪教阮 geography 嘛，你就講伊對 orang pick me 啊，sangat pendek 啊，伊個伊家己個只假你知啊？伊家己真假，我看家己無夠毋知死笑慣咯。伊講 orang pick me sangat pendek 啊，啊，lebih pendek daripada kamu 啊，佢教阮講，tapi 無講伊家己咋。所以家己個你假講 orang pick me，你佢講 lebih pendek daripada kamu 啊，tapi 佢講誒，你你希望 satu kali 叫 orang pen 啊，無叫 orang pick me 哦。OK，這這個有啊阿爸人講過咯，是個訓導主任阿爸。一個世界盃咧，哦，世界盃，World Cup，我毋知這就是教韓啊，係咪嘅？教即教韓啦，大拎隻大咯。哦，查某啊？哦，世界盃誒，伊拎隻大，拎隻大。欸，頂到拎隻大有幾若間嘛？有一間名叫悠悠係有別人咩？有一間名悠悠。誒，你行是伊跳跳跳跳跳跳嘛，逐擺。伊三隻眼呢？你伊是行，伊行來時伊伊就跳跳跳跳跳跳誒。了了，閣有另外一間啊，這個咧，烏木瓜，人知就是烏木瓜。毋知喎。啊，爸爸應該知烏木瓜。你講的是毋是伊有舉一個電腦的哦？伊真正學的本。 Glenna Glenna 啊，Glenna 對。伊哦，彼个叫伊小魚你知？伊伊的名字啊，start with S 的哈，對對對對。哇！彼叫彼電腦亂亂舞的，你笑人啊！欸，你知伊小魚哦，我一道我去換電機時，我看到伊就佇街路邊舉條這個 plastic bag，可能垃圾垃圾去。就這個咯。哦。I think 我聽講伊的 family 無咪好勢，伊毋知伊的 marriage 是啥物物件無咪好勢的咋，所以就伊的無無咪刺激的伊就。伊加 form two，伊加 form two 的。伊嘛家己話，對對，有人叫頂到舊的人叫阿木瓜，爸爸女的年時人叫阿木瓜，新的年咧成個歪年人樣叫做奶媽。我捌聽過奶媽，個另外換 Mazda 還是 Ford 毋知。那時我一道時我一個啊朋友啊，我的這啊頂頂到甲我上學同事，我們上學同的，伊伊就對對伊彼个咱中途的頭前有一塊鏡位啊，逐擺看著冰，彼个日本仔冰草冰的位啊，你知影一塊鏡頭前，伊就看著這个，如果經驗講出來名，伊看著這個啊奶媽換車過咯，伊伊就歹勢的一陣就三聲，伊知一間我的朋友，伊就叫哦奶媽，就講大大聲就。伊車伊車，咦 brake 伊車 reverse 就轉來啊！我講定啊，到底咧 form five block 位，毋是 form five block 咧 form，他另外一邊毋是咧 form five，另外一邊毋是 form two block 的時候，reverse 就轉來啊，拼到就轉來吵伊啊，shut up！伊講我個大聲，我看到個了，較厲害咯，特別小魚啊，當佢食。OK。那個有啊八包啊，咱知個咱知八包啦，讀中讀人毋知八包咩？知就慘啦。伊小英幾大咧？伊小英幾大咧？對對對，小英幾大對，嘛是。我講呀，伊小人小英來騙人。早幾年，早幾年無你甲貴姓吼？伊咪是黃馬是好，早幾年無你貴姓啊？八包。啊。 OK，了個有啊阿爸人講過咯，丘丘靈絲啥物？哦，伊名誒。丘靈絲是名，OK，我毋知，我毋知知知知。丘靈絲，OK，確定個對看。了個番薯皮，番薯皮，攏就就攏無咩人知番薯皮，這較新啊。了個 The only digit 嘿，另外一個啥物飛毛腿啥物？飛毛腿。咪卡摩那濟查某先生。哦，查某先生才濟。啊，不，我記飛毛腿啦。哦，麥當娜，麥當娜，夾白你知係我知我知，你是粒記性麥當娜的啊？你聽過麥當娜叫人泵冰的故事無？毋捌毋捌講。伊啊，伊發你啊，伊無叫你哭起哭落啦，伊叫你泵冰的。哦。我捌聽過，我捌聽過，特別我毋捌。按怎叫麥當娜？伊有接機的嚇。啊，是咯，是。伊伊伊看你啊，伊無一頭看著你的，就伊用目睭尾按呢掃你，按呢看你。啊，就你啊，你知你知麥當娜翕的小影無正面的。哦，等我看我揣著，我我看著伊，但我小影我邊看到沒有？啊哈哈！欸，笑下，我毋知上看，是毋是這間啊？伊是毋是寫手的？啊，是咯。這間，咱看，咱看著。我看對毋對？你幾個 page 啊？啊，第十二頁，會佇頭一個，會佇左頭一個。對對對，對對對，是咯。了閣有啊，笑面虎，笑面虎是誰？教 Form Five Mathematics 的，查某的先生。我毋知知毋知。欸，咱我講，咱這這中中讀的學生。啊，無咱咱中對學生敢若做來講講的畫面嘛是誠啱咯，而且咱邊咧環境敢若叫畫面嘛。你看咱來就 creative 一個，個新行新行是一個副校長來。嚇！我毋知我我人的副校長是 Superman，頂到我讀的。哦，毋是，較我人的年代時啊。哦，我的校長是 Superman，了啊。個 Ninja Turtle 校長。 Ninja Turtle 是校長咩？伊做校長一年嘛，還是一兩年？我我畢業咯，伊個做校長的，這幾這。你的 Ninja Turtle 佮我 Ninja Turtle 像哦，Ninja Turtle 是講華語的。是咩啊？哦，毋是毋是。哦，毋是啊。我想，我人的 Ninja Turtle 是啊，伊個另外一個名名做關殯儀館。哦，我們知，我們知，我們我知，我知，我知，我知。係咪嘅？殯儀館嗰一個講。殯儀館。加加加加長人嘅啦。加長人嘅，伊本真喂好爸爸的，喂爸爸的。伊本真好嘅是講特別學學生物理嘅，等我叫。你變啥？ 17，17。 17啦。嚇！下底一抓一個查某呢，下底一抓，你就知啊。哦。殯儀館。叫啊！我多謝。我多謝講。這個殯儀館嗬，讓嗰陣個人叫伊平均嘛。我平均啊對。我一個朋友就讀的，伊伊起來，伊起伊伊成日我伊教華文那時問什什麼有什麼啊問題啊，那直接就我聽起手個，老師老師什麼什麼是寧扎的的？講過啊，講過啊。啊對對，頂到時候捌講過，誰是寧扎的的？你往時往時有一間寫到佇後班的，寫寧扎的的，當然字啊是伊一班的時，佢就叫伊切後班嘛，佢就家己看到寧扎的的。特別伊隻隻矮，佢點點伊無名望，伊點點成日家己亂掉啦。攏攏捌攏捌這個叫 Professor 郭嘅哦。毋捌。教 physics 的。毋捌。伊伊個 motorbike 也甲20年、30年，誠舊了的。因為鐵無成日本兵咁樣無伊人看。哦，毋捌毋捌。你你知啊？啥 physics 啊叫物理對毋對？啊對。伊啊，所以頭早入頭啊開學時頭早入來是講 OK，我教物理。什麼是物理？物就是不要，理就是理解。所以讀物理，讀物理就是讀就好了，不必懂。注意，我個有 see hello testing one two three，你都無聲去啊？哦，物理，嗰得我個隻，咱就聊啊，咱咱點先 run long 啊？OK，當家將軍，豆漿骨，哦，豆漿骨，哈，sorry，豆漿，欸，豆漿骨我會記啊，我會記名，欸，嗰一個 Vivian Chu 是一個我毋知，有一個風度的時加 BM 的了。伊食肥吧，伊食甲穿啊，逐日換新衫種的，穿啊誠水吧，伊面是誠啥物啦，誠怯啊。我毋知知毋知 actually。那個有啊，Predator，Predator，哦，這就是 Predator，是是，按這叫 Predator，到到這。哦，馬達來了，了。頭頭這邊咱叫 Predator。係成啊，我笑袂停。無伊喙齒的事，because 伊喙齒是，你 imagine Predator 的喙齒，共伊喙齒像。我欲看，我欲看。我解哦。我欲看，這第幾頁？我毋知有啊，這少年啊老。應該加一加誠，應該是加誠久咧。伊名才識，伊名才識，我你少。加三歲嘛？加3歲。啊！等等等等等，入啊我咧，諗白入啊我。入啊我是加加雲奶啊。對。有隻阿毛名，誒。 Agnes。對，是是 Agnes。有未歹嘅價錢好了，呢個無咩你正經正經無人講。係一隻一隻正經，一隻。伊有來，特擺以前咧，我做你看，伊特擺一尺，我看伊一班的時，伊手上咧特擺。而家在切，呢？伊伊抱住一切，特擺先過頭扎掉。有人叫 AirPod 的，有人叫 AirPod。有人叫 AirPod 的時咧，而家特擺而家切扎掉先過頭。但我被阿阿 John 啊，佢叫你你知這就是豬頭餅哦。知知。是是這間豬頭餅。伊就是管 library 的哦。真涼的哦。啊！嗱嗱，這間啊，我我人使有人有當時叫伊拄頭皮。對對對。欸，怎麼我欲知彼一間喎？我欲知另外一間彼個咩咩？怎麼你講啊啊 Predator？Predator。Predator，我欲看伊名，我有伊名。有啦，你揣一下，因伊出去頭前走規矩出來，那個無規矩可能了。阿 John 是唔是有一個名？想想啊！ Shit! Oh my god! Oh my god! 我搞到怪笑，哎，老子真是九岁。哎呦，死啦！干嘛哭啊？弄关掉！哎呦，死不到听，不到聽。Oh my god！我梗係即刻，我攞嘢氹我。梗係即刻。Oh my god, brother! OK，阿威一個啊，我不要讀這話。這免啦，這應該冇咩啦。哦，OK。Alright，是我穿啦，等陣等陣，我個快快，咱咪咱咪 elaborate 啊，攏個快快，咱無講到攏嘅，無講到誒誒畫面先生講，敢若 name 畫面就會啊，咱一人一人講去，予啊啊蘿蔔講去。 Postman。了了啊，這個拜拜。啊，李國啤。哦，OK，我聽過。但乜一個人斷去啊？三是一個人斷去啊？嗬。阿伯斷去啊？誒，咱無講起 ninja 吼，食一 ninja 毋是咩？對對對，咱無想無想 ninja。你唔係 James Bond 嘅？James Bond 下對，我們是唔是以前學叔叔嘅嚇？這唔知看哪了。啊，穿學叔叔十二個啤 James Bond 嘅啤。十二個啤十二個嚇，伊斯干那邊啊？哦，哈哈哈！對對對對對對，你講 English，拜拜。 John 啊，嗯，講有一個叫啊 Glenna 先生大大隻，黃色 Mercedes 啊，伊名 start with M 嘅，大大隻咁個。未記啊。伊名係我改變過來講啊，叫做金尼媽。哦哦，知知知知，女來女來，女來嚇。對啊，伊伊名你改變過來啊，係我就罵人。欸，安怎你知嘅？我想伊頂到是一塊新聞的，我想講。是啊，有聽到啊，有聽到。伊哦，這間加七八了咯，sorry。該挪。騙食騙食。你加七，哎喲，40節無9節無來的。我叫阿毛，我叫女來女來就對啦。Money come，哎喲，死講出來。Money come，money come，哎死，你撳你媽！了，閣有閣有一個。嗰個就係 Belly Up。 Belly Up 唔係，OK，next。當出去想到就講啊，當佢，咁咪小打。我等啲畢業卡你看，我看到我就講啊，啊。葡萄乾怎麼講啊？這頭邊。唔錯啦。啊。有一頭頭隻嗎？有一間老處女。對。風快加實只來。我嗰時候就一個啊，任妖精。任妖精。嚇嚇，你講咧，應該是我聽。嚇，加實只來哦，任妖精哦。嚇嚇嚇，食無好的嘛。伊嗰啲做別話的哦。是唔是咁樣講的像哦？咁樣講的無像啊，迄個。任妖精係我一聽到就知。哦，我知伊伊正伊名伊名差不多像的哈。對對對對， OK，我知。我一當時哦，我行入去老師的辦公室，就佇咧三星巷的頭前的辦公室位遐，伊就佇桌頂去塗甲會枯掉，一個放屎咧，就佇哦伊拖的物件較好笑。伊伊哦，伊伊教了教阮三星巷教阮 geography，教甲伊吐血的，嗰陣學生咪聽伊，這後好啊。伊講啊，伊會考嘅咩？欸，伊講啊，伊毋是伊伊伊走去 office 考無台灣班的考，伊講啊，伊講啦啊，這個這個，大媽阿姐你啊，叫行出去啊，莫教我教。哦，是我其實我多班會困困了，伊倒邊仔跑跑跑啊，做別話請伊咯。哈，了我我我我啊，彼個後尾是讓伊人來，我哥就差亂的，我哥。啊，我欲講咩啥袂記啊？對了，欲叫 monitor 去 apologize 啊。大媽當講未？啊，就欲講。嗰一個叫做鳥人。鳥人嚇對，我知。我哋歡迎伊來啊講健考啊，哋歡喜啊。等我看看佢最最啊。特別有一個我袂使講講，伊就是出來名，請名出來。啊，有有咯，係嘛？我講有有，講咩物件？無啊，了啊。欸，John 啊，有一叫是啥 Clean 啊，還的，伊有外號的。咁你講，我答我名。毋知，我是毋是講的，伊伊我毋捌聽過，但是伊是。哦，頂家大人後尾講伊落後尾啊。啊，伊叫伊叫。伊叫是食爛跤的。啊，爛阮咯伊嚇，我這我記我記。有三年。有三年，伊名差不多佮伊名像阮呢。做兵啊！咦，聲講話是哎呀，聲。我聽講伊小戲本咧，毋知有影袂。我看過伊，我看過伊爸一個合成啊。哦，好咯好。真正大啦咯。伊頂頭發我人啊，我人到底後尾我人會會手，我人會 remove 時咯，教人 remove 教 English 嘛。然後你知 remove 的 block，我毋知來記 remove block 到底咧咧踏卡車頭前，拍卡車的頭前的位會 remove block 的。伊後尾是我人我迄個健美室啊邊，伊後尾咪是較懸的，頭前較懸起來有樓梯站，去後尾是較深的嘛。所以我學生行過到底遐邊時，你看袂著的咋。哎，有人到底邊 whistle 啊，然後呢，伊講就就就就 whistle 就 whistle 啦，白往徛起來無人食人啊，呢，毋是阮班人 whistle 嘛，所以發往徛到地方都會搞伊個了啊，規節，無人食人，因為都是毋是阮班人做的事，定了。有三年，本是小戲啊，哦，我知啊，啊，我知一句啊，頭晚晚個看到一個咧，咧。他媽你講咩酒師啊咩啊？丘靈師，丘靈師啊！我覺得依邊咧。OK OK，講啊講啊，咱咱個啊就是要包槍嘅物件，或者咱或者若是講咱個做做啲一撞到另外一個，比如說咱要講啥物件是？不殺端，不殺端呢？無相嘅，你堅定嚇堅。OK OK，或者咱講撞到堅定嘅事，來，你你食長我告訴嗬。食長哦。嗯，OK OK，或者咱個當豆水龜啊。當今當今豆水龜你海參，欸海參走去啊，伊講欲睏啊，實是。上個是三三百個四百去啊，嗬。有一百爾。是我讀的時是兩百。哦。唔係兩百，我兩百，我是六百。我無咪去堅定的食，我家己家己包物件來。等陣海參講未？等海參講啊，四百，四百。哇！你貴啊。嗯。頂久一百有了，頂久一百就有了。頂久我去我還是實個毋知一百兩百蚊。一百爾，一百爾 John。嗯嗯嗯。特別特別啊，你啊啊，不知不知欲講，咱個在這物件講過咧。有啊有哦，欸我講你啊，欸你會使接啊撞拄，你會使去，你會使入去間店了哈。會使會使，我逐逐到對彼邊去的，去食彼喙糜。哦，老爸啊，你講，淡仔是老爸啊。啊對對，我是老爸。我毋知對邊陣時我會使去哦。我毋知著 ban 哦，做一隻 episode 拍出來著 ban。特別人知啦，我講若是講你是撞拄的先生哈，please contact 我哈 online@gmail.com。OK，感謝感謝。欸，淡仔我未記注意看看啦，chat room 未人講咩？chat room 毋知有講啊。OK 啦，下禮拜過來再見過啊。下禮拜咱講到對啊啊，咱到對來講啊，彼个啊咩？You can recording at 撞哦，叫我按姑姑叫我去撞拄的錄音。死又袂使，個就發學長抄我學校可能。講佢記來學校是幾號？會記。老爸幾號？ 43959。四個啦，少年囡仔，這個咧拜拜。啊，sorry，講啥頭拜拜，你學校幾號？我啊 B C 幾啊？C 幾？你未記啊？C C 未記啊，C something 啊？C something。啊去揣啊？啊，這個呢？啊，別得說。別得說，你學校幾號？頭頭尖，你學校幾號？B 八九嘟嘟。啊，我607，B 607。就咱個是 B 的嚇。啊，我 B 對。啊，別接收先，啊，咱是 B 的。你是 B 的，你差不多甲我相應該是，我607。你應該比我較早，因為我生昂的後尾。你生你袂記啊？哈？你袂記啊？你比咩？美國997。 997啊對，because 你個你個你會記，你咪是 remove 應該是上班加馬達啊？9999。哦。生年咩？啊。我佮伊這年的好朋友來佮。是啊。伊生毋是生日，伊九應是我佮我做 best man 個，定就是。是啊，食久以前啊。我袂記名，伊名名。唔係，或者看人講無落雨咩時間講。OK，感謝各位聽眾收聽這禮拜，咱啊，若是你是撞對學生咧，會會一道咱做撞對錄音，是咱是會講簡單物件，就是你欲參加來講，你注意看邊咧福建 .com 的網頁，啊，無咧你使對外交交 twitter.com/johnong，啊，無對使過去邊咧福建 .com 這手邊會看，你就交啦哈。各位聽眾，感謝咱收聽，下禮拜嘅再見，拜拜。感謝啊，感謝愛嘉賓，拜拜。拜拜。拜拜。